在兩地苦啊，𠊎就係做大官啊，輸死佢那命不囉嗦啊。愛將軍那糧，到底有影無啊？那麼分那人帶命啊痛啊！你也無試想看啊咧！你講你啊，愛承擔出頭个風險，𠊎這兜个兄弟啊，敢係也會冒著性命个危險嘛？你搶這兜个貨轉來，若係你只想愛佔𠊎个便宜，𠊎呀，就過尋一個買主，分你無橫財留荒時。 這無坤大爺啊！哎呀，你嘛莫恁樣呢，𠊎係想講，風聲緪，所以冒險多，賣糖个人嘛愛多。價數當然愛加緊摎佢減啊咧，你啊，就莫受氣咧。 唉，算咧算咧，錢多錢少啊，𠊎吳坤也無想愛計較咧。毋過啊，這幾下擺，𠊎在該想，恁樣个賺錢方式，對𠊎來講，忒慢咧啊！𠊎另外還有一個想法。 你有想法？到底係麼个想法啊？ 這想法嘛，販賣人口？ 係啊，毋過𠊎還係愛靠你个𢯭手，你摎𠊎啊，選兜適合个人選，用不擇手段，逼佢兜順從。 哼，真是好主意，好主意啊！ 有錢大自家賺囉！ 哦， 哦，哈哈哈哈哈哈！好。已經受了風寒，仰會不在地背休息咧？ 無相干，𠊎想講吼，出來透氣啦。哎喲喲喲喲，嚇死你兜仔！ 原來係李貴員外大駕光臨啊！ 哎喲，聽講你發病欸，當然个啊，愛來摎你探望啊咧。 哼，多謝李員外个關心。 係講這子陽，摎你打傷了後，丟下你兜兩婆媳，全無聲無息，這每隻月利息啊哈，全分你兜一老一少愛還，到底愛還到哪量時？啊若無𠊎想啦，摎你兜𢯭幫忙。 𢯭幫忙？哼，莫在該片假鬼假怪。 欸，你仰般做得恁樣講啊？小人都是做毋得。 你毋願意，既然恁樣，𠊎也無法度摎你𢯭幫忙囉。阿童啊，佢兜還欠𠊎幾多錢啊？ 官府講啊，厥屋下愛納个賠償金，還有白銀100兩。算一算嘛，總共還有白銀120兩。 麼个啊？120兩，哪來个恁多？𠊎兜小人親戚已經還忒不少，你兜分明係僥人！ 僥人？阿伯姆，你看哪裡啦？𠊎這下出門，還騎等拐棍呢，𠊎全無摎你兜計較，120兩，算你兜便宜囉！ 你鬼，你！哼！你放鹹水啊，羅天佑啊，偷心竊情是災咯，是災咯。總無興強啊，來作惡啊！惡人告狀來悲涼，來悲涼。 無錢還忒無？既然無錢，𠊎就賣忒若个身軀。 你，婆婆，事到如今，分𠊎去都市吧。 小英，該李貴个心機這个惡毒，你仰去得呢？ 只要能正義還債，𠊎受兜苦不算麼个。𠊎願意做抵押。 小英，做毋得去，做毋得去啊！ 好，既然願意以身賭誓，就毋使囉嗦囉，兄弟啊，摎佢帶走！ 哎，你做毋得走，做毋得走，做毋得走！ 啊！閃開啊！ 做毋得走，做毋得跟你走！ 啊！打會死！ 啊！做毋得！啊！啊！做毋得走，做毋得走！啊！啊！啊！ 婆婆！小英，找著機會就遽逃走。 婆婆！秀婷！你兜嚇著𠊎咧！ 係你有心事，講，你這下到底在該想麼个呀？ 𠊎哪有在想麼个呢？ 你若毋講吼，𠊎這兜乜知。來呀！你在該想麼个？你做麼毋講？你摎𠊎講啊！你若毋講，𠊎就毋會還你哦！秀婷，你看，你心肝肚想个人來咧！ 秀婷啊，你仰會在這位啊？秀英哥，你去做事哦？你看你滿身大汗个。 哦，係啊，煞毋知啊，米行个齒輪壞忒咧，𠊎去修理啊。 啊，你就係恁樣拚命，你看你啊，衫褲都爛忒咧，也無拿得換。來，𠊎摎你將佢補好。 哦，啊，毋使啦，毋使啦，𠊎自家補補啊就好咧啊。 哎呀，無關係啊。啊，還有啊，𠊎摎你做了一件衫褲，你著看啊，合毋合身啊？ 啊，秀婷啊，你還為𠊎做衫褲哦？哎喲。 係啊。 秀婷啊，想毋到你針線當好，你看啊，當合身，真係多謝你咧啊！秀婷啊，聰明啊，哦啦哩啦喲。手工功夫啊，也提也提。感謝神法來照啊，顧來喲。不能忘記啊，好情義，好情義。 哎，毋使恁樣客氣啊！ 著啊！哎呀，做麼个恁客氣？ 麼个事情恁鬧熱啊？ 阿爸！ 子良啊，𠊎有一件事情愛摎你講啊。 啊？頭人叔啊，到底情呢？ 𫣆兜个生理緊做緊好囉。𠊎正在想，自從𫣆兜祖先過番來，𫣆兜就毋識回轉到故鄉唐山前去。二來，𠊎正在想啊，故鄉唐山人啊，都有謀生个機會，不如恁樣，轉來唐山一里，順續帶佢兜來到南洋，共下打拚啊！ 著啊，頭二嫂，這个想法當好啊！ 係啊，你乜長下一个思思念念，想愛轉去唐山一里啊！就後生啊，來回哦，到啊，也係好山川啊，南洋就打那邊啊。來過來煩啊！做一點啊，來一馬的啦。𠊎也難忘懷啊，總是來對哦遠啊，回頭我來山啊。 係啊， 該就恁樣講定囉，𠊎來安排船期啊，該就共下來去轉唐山囉。 好。 該𠊎乜愛去啊？ 啊，該就做毋得囉。 仰般做毋得啊？ 你一隻細妹人，當多無方便啊！你就好好來在屋下待呢。 父親，你就分𠊎跈嘛，𠊎毋會摎你惹麻煩个。 做毋得去。 𠊎愛去。 做毋得。哼！志勇啊，𠊎同你講吼，